114 সূরার মাঝে এক সূরা মহিলা সূরা। আমরার যেলা মহিলা মাদ্রাসা আছে, আছে না নি? মহিলা মাদ্রাসা, মহিলা মাদ্রাসা, মহিলা বাজার নাই, আছে নি? মহিলা বাজার নাই, বেটাইন বেটিন অকল এখানো, ওলা বাজার বাজার করে। বাজার করতে বেটাইন বেটিন অকল এখানো, তিন চাইর জাত, আবার কাঁচা পিয়াজও আছে, কাঁচা মরিচও আছে, আর টমেটো হকলতা কাটিয়া দিলাইছইন, এগুলোর নাম সলাদ অই গেছে গিয়া। এগুলোর নাম অই গেছে কিতা? সলাদ। মহিলা মাদ্রাসা। কোরআনে কারীমর সূরাতুন নিসা, মহিলাদের সূরা। মহিলাদের সূরা। ইসলামী শরীয়তে মহিলাদের ইজ্জত করছে না বেইজ্জত করছে ভাই? ইজ্জত করছে না বেইজ্জত করছে? বেটাইন্তে মোহর দেইন বেটিন্তরে, না বেটিন্তে বেটাইন্তরে মোহর দেইন? বেটিন্তে বেটাইন্তরে মোহর দেইন, না বেটাইন্তে বেটিন্তরে মোহর দেইন বিয়া করতে? বেটাইন্তে বেটিন্তরে মোহর দেইন। তে ই মোহর দিতা, ইখান কে কইয়া দিছইন? আল্লাহ তাআলা। কোরআনো, কোরআনে, وقد علمنا ما فرضنا عليهم في أزواجهم. قد علمنا ما فرضنا وأحل لكم ما وراء ذلكم أن تبتغوا بأموالكم. 14 জাত বেটিন্তর কথা আল্লাহ তাআলায় হারাম বলিয়া কইছইন। 4 নম্বর পারার শেষ পাতাত, 4 নম্বর পারার শেষ পাতাত। আর কইয়া এর বাদে কইরা, অউ 14 ধরনর বেটিন ছাড়া যত বেটিন আছইন, তুমরার লাগি হালাল। কিন্তু আল্লাহ রে আল্লাহ, লগে লগে অখন হালালর মানা ইখান নায়, যেন পাও অন্ত নাই নিতায়। যেন পাও, যেন পাও অন্ত নাই নিতায়, ইলা নায়। রাস্তার ধারে পাশে কত টমেটোর বাগান আছে, কেউ টমেটো একটা নেয় না, বাবা, মালিকরে জিকাইয়া নিতে অইবো না, কিনিয়া নিতে অইবো না, ওলা আইনই, আনইনি? জি না। ওলা বেটিন ইতার মালিক আল্লাহ তাআলা, বেটিন্তর মালিক, বেটাইন্তর মালিক আল্লাহ তাআলা। আল্লাহ তাআলায় কইয়া দিছইন, হালাল করি দেওয়া গেল, কিন্তু নিয়ম পদ্ধতি আছে, এইভাবে নিতে অইবো। খুঁজাও বেটি কার ফুড়ি ভালা, কার ফুড়ি যোগ্য, আর মাল লইয়া যাইও, হুদা হাতে যাইও না। أن تبتغوا بأموالكم. ইতা বেটিন্তরে বিয়া শাদি করিয়া নিতায় মাল দিয়া, মোহর দিতায়। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 25 বছরর বয়সো শাদি অইছে, শাদি করছইন খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা লাগি। ই সময় খাদিজা রাদিয়াল্লাহু আনহার আরো দুই বিয়া অইছে, এর আগে আরো দুই বিয়া অইছে, ইটা বিয়ার পরতাও আছইন। খাদিজা রাদিয়াল্লাহু আনহার বয়স 40 বছর। খাদিজার বয়স কতদিন? 40 বছর। আর নবীজির বয়স কতদিন? 25। বেটির বয়স বেশ না বেটার বয়স বেশ? বেটির বয়স বেশি। কদিন? 2 দিন নি? 15 বছরর ব্যবধান। কুনু সময় জোয়ান অকল আপনারা সন্দেহ করি যাও, যে বেটি আমার চয়েস অইছে, ই বেটির বয়স বেশ আর আমার বয়স কম, মেজাজ বিয়া অইবো নে। আইজকুর তফসির মাহফিলর বাদে আর ই সন্দেহ করিও না, আর খামাখা জিকাইয়া গরম করে পাইও না। যদি মিলে মিলে, আপনার চয়েস মতো তে ফাল মারিয়াও যাইও। অন্তত এক কথা আর কুনটা ইয়াদ থাকুক না থাকুক, বিয়ার ব্যাপারটা ইয়াদ থাকুক। তে যদি ফুয়ার বয়স কম অয় আর ফুড়ির বয়স বেশ অয়, তে বিয়া অইবো নি? অইবো নি বিয়া? এবার বিয়া অইবো নি? বিয়া অইবো। ফরমান কিতা? বলে, নবীজির বয়স 25 বছর আর খাদিজা রাদিয়াল্লাহু আনহার বয়স কত বছর? 40 বছর। নবীজির প্রথম বিয়া, নবীজির প্রথম বিয়া, খাদিজা দুই বিয়ায় বিয়াতি। খাদিজা রাদিয়াল্লাহু তাআলা, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি 11 জন। 11 বিবাহর মাঝে মাত্র একজন অবিবাহিত, যাইন মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা, বাকি সারা বেটিন বিয়া করছইন বিবাহিত। খাদিজা রাদিয়াল্লাহু আনহা নবীজির বিবাহর বন্ধনো রইছইন প্রায় 25 বছর। নবীজির 50 বছরর বয়সো নস নববীত খাদিজা রাদিয়াল্লাহু আনহার ইন্তেকাল অইছে। অউ বছর আবু তালিবও, হাজে আবু তালিবও মারা গেছে। খাদিজারে লইয়া যে 25 বছর থাকলা, আর কুনু বিয়া করছে না। তাফাসিরর কিতাবাইন্তো আছে। একদিন মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফাতিমা রাদিয়াল্লাহু তাআলা আনহার লগে কইলা, "ও ফাতিমা, তুমার মাও তুমার বাপর ঘরো আইছইন, দুই বিয়ায় বিয়াতি বেটি, আমি আবিয়াতি বেটি নবীজির ঘরো আইছি।" ফাতিমার তুলা শরম অর, মা বিয়াতি বেটি বাপে বিয়া করছে। নবীজিয়ে হুনিতরা, ফাতিমা রাদিয়াল্লাহু আনহার আদত আছিল কম মাতিতা। নবীজির আদত অলাখান, তবে কানা তাবিলাস সামতি দাইমাল ফিকরে। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদত আছিল বেশি আনামাতি থাকতা, আর খালি বেশি বেশি চিন্তা করতা, উম্মতর চিন্তা, উম্মতর চিন্তা। মাতিতা কম, চিন্তা বেশি, মাত কম। ফাতিমা অলা। ফাতিমার গড় গঠনও নবীজি লাখান, আটা চলাও নবীজি লাখান। মাতও ফাতিমা ইতে যেমন নবীজি যেলা আটিতা অলা আটি আটি আইতা। কত মায়া ফাতিমা রাদিয়াল্লাহু আনহা লাগি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে সময় দেখতা ফুড়ি ফাতিমা আইরা, নবীজি গিয়া আউগাইয়া আনতা। আর ফাতিমায় যে সময় দেখতা আব্বা তান বাড়িত যাইরা, ফাতিমায় আউগাইয়া আত বাড়াইয়া আনতা, ইস্তেকবাল করি আনতা আব্বা লাগি। আয়েশা রাদিয়াল্লাহু তাআলা আনহায় যে সময় কইলা, "ফাতিমা, তুমার মাও নবীজির ঘরো আইছইন বিয়াতি বেটি, আমি আইছি আবিয়াতি।" ফাতিমা কুন্তা মাতরা না, ইখান তো কথা আছে, ইনা মাতিয়া হামায় আমি লাভ দিতা। কিন্তু কিছু শরম অর গে, ফাতিমা রাদিয়াল্লাহু আনহার যে কিছু শরম অর, হযরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "ও ফাতিমা, আয়েশারে কও, আপনে আমার আব্বার ঘরো আইয়া আমার আব্বারে বিয়াতি জামাই পাইছো, আমার মাইয়ে আব্বার ঘরো আইয়া আবিয়াতি জামাই পাইছো। আপনে আমার আব্বার ঘরো আইয়া আব্বারে কিতা স্বামী পাইছো? বিয়াতি, বিবাহিত। আর আমার আম্মায় আইয়া পাইছইন আমার আব্বা লাগি বিয়াতি না আবিয়াতি?" বেটিন্তে বিয়াতি আর আমরা বাছরি করইন নি? না, বিয়াতি। খাওয়া কাটল খাইতাম না। খাওয়া কাটল খাইতাম না। একজনে পানি খাইয়া থইলে আর একজনে খায় না। কিন্তু আল্লায় বেটিনে কিন্তু যে কত বাদরে সুইতরা। ইটা গুয়া গাছ আছে, বাদুরে শুইয়া গুয়া বানায়নি, বাদুরে শুইয়া গুয়া বানায়নি। কিন্তু দর কম না বেশ, কম না বেশি? কম। বাদুরে শুয়া এগুলো ডিজাইন কালার নষ্ট অই গেছে। বাদুরে শুইয়া বানাইছে যে কালার নষ্ট অই গেছে। এখন ধুইলে চেরা দেয় না, চেরাও দেয় না। তাহলে এই বেটি বিয়া করিয়া উল্টা হইতে গেলে। ও ফাতিমা, আব্বায় হিকাইয়া দিরা ফুড়িরে। ও ফাতিমা, তুমার আম্মারে কও, তুমার আম্মারে কও, বলে, কোথাইও না, গোবাইও না, ফুটানি করিও না। আব্বার গেছে আইয়া তুমি আপনারা হকলে আব্বারে বিয়াতি জামাই পাইছো, আর আমার আম্মায় আবিয়াতি জামাইর মজা লইছে। فسكتت عائشة رضي الله عنها। হযরত আয়েশা আর মাতিয়া যাইবার শক্তি নাই, কারণ নবীজি এইখানে কে দিছে। আর মাতো মাতিতে, ইটা ওহির মাত, আসমানি মাত। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, ও ছোট ছোট কিতাবে সিরতে খাতিমুল আম্বিয়া তো আছে লেখা। তাইন নিজে তান পক্ষ থাকি শাদির আলাপ দিছইন, কইন, কইও, ও জোয়ান বেটা লাগি আমার মাল লইয়া শাম দেশো তিজারতো যাইন, অত লাভ অয়, ইলা লাভ আর, ইলা লাভ আর কেউরর আতো অইছে না। আরবর মাঝে অত ধনী, অত ভদ্র বেটি খাদিজা রাদিয়াল্লাহু তাআলা আনহা। কইও, আমার জানে চার আমি তান গেছে, আমার মনে চার আমি তান গেছে শাদি বই দিতাম। ইলা যদি কুনু বেটিয়ে কুনু বেটারে কয়, আমি আপনার গেছে বিয়া বইতাম, ইখান আইব নায়, ইখান আইব নায়। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইরা, এই সময় এবং পর্দার আয়াত নাজিল অইছে না, এক বেটি উবাইলা, উবাইয়া কইলা, "ওয়াহাবতু লাকা নাফসি ইয়া রাসূলুল্লাহ।" হে নবীজি, আমি আমারে আপনার দায় দান করি লইলাম, মোহর দেওয়া লাগতো নায়, আপনে খালি বিয়াখান করি লউক্কা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুন্তা মাতইন না। একটুক পরে বেটি আবার খাড়া অইছইন, খাড়া অইয়া কইন, "ওয়াহাবতু লাকা নাফসি ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আমি আমারে আপনার জন্য হেবা করি লইলাম, দান করি লইলাম, আপনে আমারে শাদিখান করি লউক্কা।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিচ্ছু মাতইন না। কিছু পরে আবার বেটি দাঁড়াইছইন, দাঁড়াইয়া কইন, "ওয়াহাবতু লাকা নাফসি ইয়া রাসূলুল্লাহ, নবীজি, আমি আমারে আপনার জন্য দান করি লইলাম, মোহর দেওয়া লাগতো নায়, আমারে আপনে শাদি করি লউক্কা।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিচ্ছু মাতইন না। অবিরা এক বেটা উবাইছইন, মহফিল থাকি উবাইয়া কইন, "জাব্বিজনিহা ইয়া রাসূলুল্লাহ, ইন লাম তাকুন লাকা বিহা হাজাতুন।" ইয়া রাসূলুল্লাহ, আপনার যদি দরকার অয় না, বেটিয়ে তিনবার উবাইয়া খালি কইলা দান করি লইছইন, তানে তাইন দান করি লইছইন। আপনে তো কুনু উত্তর দিরা না, যদি আপনে ই বেটিরে শাদি করার দরকার অয় না, তে আমার গেছেউ বেটি করিয়া দিলাউক্কা। বেটিও কুনু শরম নাই, বেটায়ও কইলা আমার গেছে বিয়া দিলাউক্কা, ও বর্মনা মহিলা, ও তারা জাতির কইনার মাত মাতিলাইতা। ইনো আর চিনি ভালা লাগে না। কত সুজা বিয়া, দিন সুজা, কত সুজা বিয়া রে দাম দরুন, ইনো আর চিনি খার লাগে না। মিষ্টির গাড়ি ইনো আর লাগে না। ইয়া রাসূলুল্লাহ, আমার গেছে শাদি দিলাউক্কা। বলে, মোহর কিতা দিতায়, দেখো কি চাই? দেখো কি চাই, কুন্তা পাও নি? বলে, কুন্তা নাই, ও কাপড় এখান, ও ভিন্ন যে আর কুন্তা নাই। ভিন্ন যে কাপড় এখান। বলে, যাও। ঘরো গিয়া দেখো, ওয়ালাউ খাতামান মিন হাদিদিন, সোনার দরকার নাই, রূপার দরকার নাই, পিতলর দরকার নাই, লোহার একটা আঙ্গুল পাও। ইয়া আল্লাহ, কিওর আঙ্গুল? আঙ্গুল কইলে বুঝইন না, আংটি। বুঝইন না আঙ্গুল কইলে? একটা আঙ্গুল লোহার যদি পাও, তে আনবি মোহর দিবা লাগে। গেলা, ঘরো আইলা, এক ফারাতি হাদিস নয়বার আইছে, সুবহানাল্লাহ, নয়বার থাকি বেশি আইছে। ও হাদিসটা, ইয়া আল্লাহ, ঘরো গেলা, আইলা, ইয়া কইন, ইয়া রাসূলুল্লাহ, ওয়ালা খাতামান মিন হাদিদিন, আমার ঘরো তো কুন্তা নাই, লোহার একটা আংটিও নাই, লোহার একটা আঙ্গুলও নাই, ইয়া রাসূলুল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, কিতা আছে? বলে, কোরআন শরীফর কয়েক সূরা ইয়াদ আছে, অউ আছিল তারার সম্পদ। কোরআন শরীফর কয়েক সূরা ইয়াদ আছে, ও বাবা অকল, ভাই অকল, তফসিরুল কোরআন। ই বেটার সম্পদ কিতা? বিয়া করতে যে উবাইছে। সম্পদ কিতা? কোরআন শরীফর কয়েক সূরা আছে ইয়াদ। রাসূলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, "যাওয়াজতুকাহা বিমা মাআকা মিনাল কোরআন।" হায় রে হায়, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই তোমার লগে, তোমার সঙ্গে কোরআন শরীফর কয়েক সূরা থাকার কারণে ই বেটিরে তোমার গেছে শাদি দিলাইলাম। আমি তোমার গেছে ই বেটি শাদি দিলাইলাম কোরআনে করিমর কয়েক সূরা থাকার কারণে। অউ সূরা অগুন বেটিরে পড়াইও, আর পড়াইলে যে বেতন বেটিয়ে দিতা আছিল, বেটিয়ে যে বেতন দিতা আছিল, বেতন আর দিবা না, অউ মেহনতখান মোহর অইযিবো। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার শাদি নবীজির 25 বছরর বয়সো। দুইও দিকর মানুষ জমা অইছইন কাবা শরীফর সামনে। খাদিজা রাদিয়াল্লাহু আনহার কুনানো কাবা শরীফর সামনে, দরজার সামনে। খাজা আবু তালিবে পড়িলা খুতবা, এক তো নবীজিয়ে নবুয়তি পাইরা আরো 15 বছর বাদে, নবুয়তি পাইবার 15 বছর আগে শাদি করিলিছইন। ইসলামী শরীয়ত নাই, থুড়া যেটা মিটিযার মিটিযার নমুনা আছিল, অউ হিসাবে খাজা আবু তালিবে খুতবা পড়িলা, আলহামদুলিল্লাহিল্লাযী জাআলানা মিন যুররিয়াতি ইব্রাহিমা ওয়া যুররিয়াতি ইসমাঈলা। وزئر مراد وعنصر مضر، واجعل لنا سواس حرمه، واجعل لنا بيتا محجوجا وحرما آمنا. ثم إن ابن أخي هذا محمد بن عبد الله لا يوزن برجل إلا رجح، وإن كان في المال قل، وإنه قد خطب خديجة بنت خويلد. দুইজনর নাম আইছে। إن ابن أخي محمد بن عبد الله কইলা, আর এর বাদে কইলা, قد خطب خديجة بنت خويلد, দুইজনর নাম আইছে। قد خطب خديجة بنت خويلد وبذل لها من الصداق, অউ মহরর উল্লেখ আইছে খুতবার মাঝে, وبذل لها من الصداق ما آجله آجله من مالي، وإن له لنبأ عظيم وخطب جسيم. দুইও পক্ষর মুরব্বিয়ান, আত্মীয় স্বজন জমা, খাজা আবু তালিবে অনো খুতবা পড়িলা, 500 দিরহম, 500 দিরহম মহর খাদিজা রাদিয়াল্লাহু তাআলা আনহা, আজওয়াজে মুতাহহারাত সবরউ 500 দিরহম, 500 দিরহম। একমাত্র উম্মে হাবিবা রাদিয়াল্লাহু তাআলা আনহার লাগি নজ্জাশী বাদশায় নবীজির গেছে শাদি দিছিলা 4000 দিরহম মহর দিয়া। ফাতিমা রাদিয়াল্লাহু তাআলা আনহার মহরও 500 দিরহম, যার কারণে এখন ই মহররে ফাতিমি মহর কয়। কি জাত মহর কয়? কি জাত মহর কয়? ফাতিমি মহর। 500 দিরহমে 130 তুলা রূপা অয়, 130 তুলা আরো পাওয়া তুলা, মানে 131.25 তুলা রূপার মূল্য ফাতিমি মহর। মহর দিছইন, মহর দিছইন। বেটিন্তর ইজ্জত, বেটিন্তরে টেকা দিয়া বিয়া করিয়া আনইন। বেটিন্তর ইজ্জত দিছে ইসলামী শরীয়তে। জাহিলিয়তর যুগো বেটিন্তর কুনু স্বত্ব আছিল না। বাপ মরলে বেটিন্তে কুনু স্বত্ব পাইতা না। ইসলামী শরীয়তে বেটিন্তরেও স্বত্ব দিয়া দিছে। দুই ফুড়িয়ে এক ফুয়ার সমান, দুই বইনে এক ভাইর সমান স্বত্ব পাইন নি? পাইন। ইটা কমাইলা কেনে? ইটা কুনু মহর পাইয়া ফুড়িটা। ভাইকে বিয়া করতে নু মহর দিত না, বইনর সমান অইলে তো ভাইকে মহর কইতো না দিত। أليس الله بأحكم الحاكمين। এর বাদে বেটিয়ে যেটা মহর পার, ইটার খরচ নাই। বেটির পিয়াজ, মরিচ, আদা, হলুদ, তেল, সাবন, ইটা গুয়া, পান, চুন, সাদা, জর্দা, কাপড়া চুপড়া, ইটা সারা কার উপরে? সারা তো জামাইর উপরে। বেটির কুনু কেস খরচ নাই, বেটির কেস খরচ নাই। ইসলামে على المولود له رزقهن وكسوتهن। ও জামাই অকল, হুরুতা বাবু অইতে যে, বাপ যে অইতে, مولود له, বাবা যে অইতে, বাবা বাজান কই যাও? কইতো রে বাবা জান, বাবা জান, কেন যাও? হ্যাঁ বাবা জান, কেন যাও? এ আব্বা জান অইতে যে, ওই যে বেটির পেটো তনে বাচ্চা পয়দা অর, অখানে আব্বু অইতে, আব্বু, আব্বু, আব্বু অইতে এই বেটির খানি কাপড় সবটা দিও। ও সারা বন ফলাইরা বেটিন্তরে খাওয়াইতা করিয়া, লাগো গাইরে খাওয়াইতা করিয়া, ঘাস ফলাইয়া, বাবা নের দি বের দিতে যায়। গাইরে খাওয়াইতা করিয়া। জাগায় জাগায় দেখা যায়, গোয়ালিয়ার বায় গেলেও দেখা যায়, ঘাস কত গেছা ফলাইয়া নের দি বের দিত। চিন্তা বায় গেলেও দেখা যায়, আমি এখন ওখানে গেলে বড় বড় তো নেই, যারা অন্য দেখি জাগায় জাগায় খালি নের দি বের দেওয়া, গাইরে ঘাস খাওয়াইবার লাগি। কইলাম রে আল্লাহ, গাইরে ঘাস খাওয়াইবার লাগি নের দি বের দিত, আর আমরার হুরুতার মা অকলরে ধানর ভাত খাওয়াইবার লাগি, আলহামদুলিল্লাহ, অত মোটা মোটা বন বের দেওয়া লাগে না, খেত বের দেওয়া লাগে না, আলহামদুলিল্লাহ। وعلى المولود له رزقهن। রিক্সা চালাইয়া বউর খানি কাপড় দেয়, ড্রাইভারি করিয়া বউর খানি কাপড় দেয়, তো কোনো বা ফালাইয়া টেকা লইয়া, বাস ফালাইয়া গলাত টেকা লইয়া বউর খানি কাপড়, গলাত বাস ফালাইয়া না গাড়ির আগাত, গাড়ির আগাত বাস ফালাইয়া, রশি দি টান মারি বাস ফালাইয়া, গাড়ি খাড়া করিয়া, টেকা লইয়া, বউরে বউর খানি কাপড় দেয়, মাটি কাম করিয়া, মাটি কাম করিয়া, রুজি করিয়া, বউর খানি কাপড় দেয়, জাল বাইয়া, নদী টাওরো জাল বাইয়া, মাছ বেচিয়া, বউর খানি কাপড় দেয়, জাগলো পাত্তরর কুয়ারিত কাম করিয়া, বউর খানি কাপড় দেয়, ও বিদেশ গিয়া রুজি করিয়া, বউর খানি কাপড়। হ্যালো, চাউল আছে নি? বুলে, আরো দুই বস্তা দোকান তনে আনি আনছি। বুলে, অতটা খাও কিলা? বুলে, কিলা খাইয়া। আইলে দেশো আইলে দেখবে, খাইয়ার কিলা। বুলে, আচ্ছা, আল্লায় বরকত দেউক্কা। বুলে, মাশাআল্লাহ, আল্লায় আপনারেও বরকত দেউক্কা। তেলি মনে হয় খুব দোয়া অই গেছে। কিন্তু বেটা বিদেশ রুজি করের, ও বেটিন বিদেশ গেছইন রুজি করিয়া, কিতা গো? আমার জামাই অলা গরিব, আমি আগে দিয়া আইছি বিদেশ, তানে সুখে খাওয়াইতাম করি। ও বেটি গেছে। বন্ধ গেছে, রুয়া বন্ধ গেছে। ও বেটি বুরুর রুয়া রুয়া গেছে। যদি বুরুর রুয়া রুয়া দেখতে গিয়ে হুনার সান তখন তো দেখলে, হুসমাইয়া শীত, তরু অন্তে বেরো, আডু অন্তে পানি, হুসমাইয়া বাতাস হওয়ায়, আপনার আরো পারতো না, আর দিও লাড়ির মাঝে দিয়ে আমার আর ওভায় সুড়াই বাইরা। বুঝলে, নাকি মজার মজার করে ভাত খাইতে। তরু অন্তে বেরো আর আডু অন্তে পানি, তার হুসমাইয়া বাতাস। ওভায় আরো বারো ওভায় তোরা বাতাস খায়, তারা বন খোলা তো। ওভায় আইয়া, দিও লাড়ির মাঝে দিয়ে আমায়। আল্লাহ, ওভায় গিয়া সুড়াই বাই গিয়া, এতিমগঞ্জ গিয়া, ও সুনামগঞ্জ আর গিয়া বুরু রুয়ার ধরে। ইটা ঘরো ইটা ঘরো রাখে। বেটাইন্তে, সুবহানাল্লাহ, খাবে, খাবে, ইটা খাবি, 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 বাড়িত আয়। খাবি, খাবি, বাড়িত আয়, ভারা কাপড় পিন্দে, এখন তো ভাই উন্নতির জমানা, আগর যুগে বেটাইন্তে ভারা কাপড় পিন্দিছইন, বেটিরে ভালা কাপড় পিন্দাইছইন। ইয়া আল্লাহ, বাজারো কুন্তা খায় না, যাইগি বাড়িত বউরে লইয়া খাইমু, হুরুতারে লইয়া খাইমু, বেটি অলা, আগর বেটিন্তে ভাতো পানি কিছু বেশ দিয়া, ভাতর ফেল দে, মার গরম, গরম, মার লবণ ছিটা দিয়া দিয়া তো বলা হইতা, গাই নাই, দুধ নাই, ভাতর পানি চুয়া খাইলাম, মা খাইলাম, মার মজার মজার করিয়া, দেখো, হুরুতারে লইয়া চাকুচ চাকুচ করে খাইলাম। ইটা বেটিন্তর আতো অলা বরকত আছিল, মার উঠে খাইতে মজা করতো। আল্লাহ জাল্লা, এ মুসলমান, মা বইন, আল্লাহ তাআলা সম্মান দিছে, অত সম্মান কেনে? বলে, আপনার পেটো তনে, নিসাউকুম হারসুল লাকুম ফাতু হারসাকুম। আপনারা ফ্যাক্টরি, আশরাফুল মখলুকাত বনবার member, chairman, professor, engineer, driver, contractor, ঠিকাদার, জমিদার, অফিসার, চকিদার, মন্ত্রী, মিনিস্টার, ধনী, গরিব, ফকির, আমির, কানা, আতুর, লুলা, লেংড়া, হকল জন্মিরা বেটিন্তর পেটো তনে। কুনান তনে? না, কাকনির পেটো তনে। আমারই কাকনির ঘরো ইবা হাজার করা যায়, বুড়া একজন ইবা। ই পাকিস্তান জমানাত বাহিমপুরর হরু মেসাব রহমতুল্লাহ আলাইহি লাগি এক বেটায় বন্দর জলসা দিছেন 1 টেকা, পাকিস্তান জমানার 1 টেকা, যে সময় লবণর সের 2 আনা, 2 সের এক লগে বাটি দি আনি লইলে আনা বান্ধিয়া 3 আনা। হায় রে, 1 আনা বাঁচাইতা করি, বাটি এগু লইয়া দিতা। 1 আনা বাঁচাইতা করি, হউ জমানাত 1 টেকা বেটায় দিয়া কইলা, "মেসাব, দোয়া করইন জানি আল্লায় আমারে একজন ফুয়া দিতা।" ভাই আল্লাহ, 1 টেকি বেটায় দিছে, 1 টেকা দিলাইছে বেটায়। কইলা, "আল্লাহ, ওই বেটারে একজন ফুয়া দেও।" মালিক আমার জলসাত, বাদর হাফতাত আবার 1 টেকা দিয়া কইলা, "মেসাব, দোয়া করইন জানি আল্লায় আমারে একজন ফুয়া দিতা।" দোয়া কইলা, "আল্লাহ, ও বেটারে একজন ফুয়া দেও বা আল্লাহ।" 1 মাস বাদে সতুল বাজার মসজিদর জলসাত ও বেটা 1 টেকা দিয়া কয়, "মেসাব, দোয়া করইন জানি আল্লায় আমারে একজন ফুয়া দিতা।" মেসাবে দেখলা, এক বেটা, ওই যে বেটায় বৌমান্তর জলসাত দিছে 1 টেকা আমার আতো, মালিক আমার জলসাত দিছে 1 টেকা আমার আতো। আইজকে সতুল বাজার মসজিদর জলসাত দের 1 টেকা আমার আতো। জিকাইলা, "ও বেটা, বিয়া শাদি করছো নি?" কয়, "জি না।" "এ বেটা, বিয়া শাদি করছো নি?" বলে, "জি না।" বলে, "লা হাওলা, কত হেরান করাইরে রে, ডাকাই দোয়া করাইয়া। হ্যাঁ? কত হেরান করাইরে দোয়া করাইয়া। তুই চকিত নায়, মাটিত নায়। তুই চকিত নায়, মাটিত নায়, পানিত নায়, হুকনাত নায়, পানিত নায়, হুকনাত নায়, চকিত নায়, মাটিত নায়।" ই আগে আমরার এলাকার ভাষা আছে, খাটো নায়, মাটিত নায়। খাটো নায়, মাটিত নায়, চকিত নায়, মাটিত নায়, পানিত নায়, হুকনাত নায়, দিনো নায়, রাইতো নায় রে চান্দন। উয়া জুয়া নাই, লড়াচড়া নাই, খালি নালে নালে আটিত রে, ফাটাই রইবে না। আর হুয়া পাইলিতে মেসাবরে দি দোয়া করে। نساؤكم حرث لكم فأتوا حرثكم। জমিনো খেত ফলে, ইরি ফলে, মরিচ ফলে, টমেটো ফলে, আল্লাহ, নারিকেলর গাছ ফলে, সবজির গাছ ফলে, বড়ই গাছ ফলে, আর জমা মেয়ে লোকর পেটো ইনসান আলী ফলইন, হে, ইনসান আলী। মাইলুকর পেটো কে বলইন? ইনসান আলী, মুসলিম আলী, ইসলাম উদ্দিন, তাহির উদ্দিন, হানিফ আলী, হালিমা, হলিমা, ফলি, ডলি, হলি, বেবি, হলি। ও ওটা সারা সারবেন, পারবিন, ও ওটা সারা বল্টু, সল্টু। তাছাড়া ইতা জন্মাইন কেন? বলে, মার পেটো। ওলা, কসম করা লাগান, চুল ইতা ঠিক নাই, শরীর ইতা বেশ বাইল নাই, পালিশ নাই, মাশাআল্লাহ, হুরুতা, কলার তলে এগু, উড়ির তলে আরো দুগু, শেষিত এগু, দাড়িত এগু, গড়াগড়ি বাইরা, মই আইসলা, তার লগে দুইজন গেছইন গিয়া। আল্লাহ জানে, এই বছর চৈত মাস আরো কয়জন হইবা। ইয়াহাবু লিমান ইয়াশাউ ইনাসান ওয়া ইয়াহাবু লিমান ইয়াশাউ। এই বাচ্চা গুলা কার দরকার? মেয়েলুকর। ও নিয়ামত, আপনারা মহিলা, মহিলা মানে মহলো থাকে, মহলো থাকে, চক্কর দেয় না, গাছও লাগান, গাছ যেলা 10 বছর অইছে গাছর বয়স, জাগা থাকি না কুটুম বাড়ি যায়। ই গাছ ইচ্ছা ভালা আছিল, কয় বলে দুবাগর বাজার বাইরে পার গেছে। ইলা কোনো গাছ আছে নি? মহিলা, মহিলা, মহলো থাকে, জাগাত থাকে, বড়। আর আরক নাম অইলো কি মহিলার, মহিলার আরক নাম অইলো মাইয়ালুক। হকলে মায়া করছইন, বেটাইন্তেও মায়া করছইন, বন্ধ খেতো যাইতে দেইন না, বাজার করবার লাগি বাজারো যাইতে দেইন না। আল্লাহ তাআলায়ও মায়া করছইন, কইন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আগর বেটিন পথেদি যাইতে বেটা মানুষ দেখলে লেম নিবাইলিতা, আন্দাই দেখউক না। হ্যাঁ, আগর বেটিন, ও মাত্র না, ও বাড়ি কোনো দরকারে বাড়িত যাইতা লেম জ্বালাইয়া। আস্তা বেটা এগু। কত বেটা সামনে পড়ে বেটিয়ে চুপ, আপনার ফট করিয়া লেম নিবাইলিছইন। আন্দাই রইছে, বেটায় আর দেখউক না। আল্লাহ তাআলা অন্ধকার করি দিছইন, বেটাইন্তে আর বেটিন দেখিও না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কারেন্ট নিলে ইন্না লিল্লাহ পড়িতা না, কারেন্টর দায়িত্ব ছিল তার গেলিতা। ইন্না লিল্লাহ, উস্তা খাইলে গেলিতা নি না, ইন্না লিল্লাহ পড়িতা। ইন্না দোয়া হইলে কিতা করতা? ইন্না লিল্লাহ। লাঠির কার গেছে কি কিতা কইতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মোবাইলর পয়সা বুড়াই গেছে, কিতা কইতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। গাড়ি আটকি গেছে, কত টায়ার বাস্ট অই গেছে, কিতা কইতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আস্তা স্টার বন্ধ অই গেছে, কিতা কইতা? লাত মারি গাড়ি ইখান ফাটাই দিতে। ইটা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না, ওয়া বাশশিরিস সাবিরিন আল্লাযীনা ইযা আসাবাতহুম মুসীবা ক্বালু ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অত বড় নিয়ামত আপনারা, অত বড় নিয়ামত মহিলা, মহলো থাকে, মাইয়ালুক, মানষেও মায়া করইন, আল্লাহ তাআলায়ও মায়া করিয়া কইন, কারনা ফি বুয়ুতিকুন্না, ঘরো থাকো, ঘর তনে বারইও না, বুলে খাইতাম পিনতাম কিলা, বুলে দিয়ার আরক গুরুর গর্দনাত ফালাইয়া, ওয়া আলাল মাউলুদি লাহু রিজকুহুন্না ওয়া কিসওয়াতুহুন্না বিল মারুফ। ও আব্বু, ও আব্বু, ও জামাই, ও স্বামী, ও ভাই, ও হাজবেন্ড, তুমি তুমার পুতর আর মেয়ের মারে খানি দিও, কাপড় দিও, তৌফিক অনুযায়ী, বিল মারুফ, তৌফিক অনুযায়ী, তুমার সামর্থ্য অনুযায়ী দিও। রউ খাওয়াইবার শক্তি অয়, রউ খাওয়াইও। পুটি মাছ খাওয়াইবার শক্তি অয়, তে পুটি মাছ খাওয়াইও। বাচ্চা জন্ম নেওয়ার বাদে দুধ নাই, পুটি মাছ খাওয়াইও, দেখবায় দুধ অইযিবো। পুটি মাছ খাওয়াইও, পুটি মাছ খাওয়াইও, দুধ অইবো। তৌফিক অনুযায়ী খানি দিও, কাপড় দিও। তৌফিক অনুযায়ী খানি দিও, কাপড় দিও। আলাল মাউলুদি লাহু, আল্লাহ তাআলায় ঘরো থাকবার কথা কইলা, আর খানি কাপড়র ব্যবস্থা বেটাইন্তর গর্দনাত দিয়া দিলা। ফুড়ি যতদিন বিয়া অইছে না, বাপে খাওয়াইরা, ভাইয়ে খাওয়াইরা, বিয়া শাদির বাদে জামাইয়ে খাওয়াইরা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। খুদায় না করে তালাক অইয়া আইন, জামাই মরি যাইন, আবার বাপে ভাইয়ে খাওয়াইন, আবার বাপে ভাইয়ে খাওয়াইন, না ফুয়াইন্তে রুজি করি করি মারে খাওয়াইন। বেটিয়ে রুজি করা লাগে না, বেটিয়ে রুজি করা লাগে না। আগে গাঁও অঞ্চলো মানষে কইতা, মহিলা অকলরে ঘরর মানুষ কইতা, ঘরর মানুষ। কইতা নি গিয়া নি বেটার বাড়ি? ঘরর মানুষ, মানে বারে বারয় না, ঘরর মানুষ, বারে বারয় না। তেমন শেখ সাব রহমতুল্লাহ আলাইহির গেছে এক বেটা আইয়া কইলা, "আমার ঘরর মানুষগু বেমার অয়, তাবিজ দেউক্কা।" বুলে, "তুমার ঘরর মানষর নাম কিতা?" বুলে, "ঘরর মানুষ।" আবার জিকাইলা, "তুমার ঘরর মানষর নাম কিতা?" বুলে, "ঘরর মানুষ।" আবার জিকাইলা, "তুমার ঘরর মানষর নাম কিতা বেটা?" কয়, "বউ।" ও নাম কইছে না, নাম কইছে না, সম্মান করতা। বেটিন্তেও জামাই অকলর নাম কইতা না। ই আমরার গোয়াইনঘাটর বেটির জামাইর নাম আছিল আলম। তো বেটিন্তে মাতাইলে তো আলম তারা কিলা পড়স বুলে, তাইন তারা কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল, তাইন ইয়াজাল কাইদাহুম, যেন আলম অইছে তাইন লাগাই দে। আরে বাবা, অত সম্মান করতা, আসল নাম অইলে সন কইতা না, কইতা যেটা দি সার যায়, ওটা খাটা দিয়ে সন, কি কুতি মিয়া নাম অইলে তেতই কইতা না, টেঙ্গা কইতা, কি কইতা না, টেঙ্গার বিচি কইতা, আলিম মিয়া নাম অইলে আলু কইতা না, কিতা জানো ওরা এনকে দর বলে মাটির তলর গুটা। গুটা জানো? ইয়া আল্লাহ, এক হাতে লাগে নি, দুই হাতে লাগে, এও নাম ধরিয়া ডাকে না, কয় ঘরর মানুষ। আর বেটিন্তেও নাম ধরি ডাকে, সে ছায়া বলি না। ও একলা বড়, বুলে, "কিতা অইছে?" বুলে, "আমি আবার যাইতাম।" বুলে, "যাও না।" বুলে, "সেবা উড়িয়া দিতাম গিলা, ছায়া উড়িতা না, অত সম্মান।" এলা তার উঠি গেছি দিন। হেস্তা না হলে সবটা তারার, তুমার কিতা? জাজিমও বেটির, বেটা ওখান বেটির, বিছানার চাদরও, বালিশও, বালিশর উপর তোয়ালও, মশারিও, আলনাও, আলমিরাও, এ আল্লাহ, সকলতা, চামচ, থালি, হান্ডি, বদনা, সবতা, ও ফ্রিজটা পর্যন্ত বেটি, তুমার কিতা আছে? ঘর ওখান বেটির, জমিন এগুলা বেটির নামে আপনার দলিল করি দেওয়া কাবিনও, তুমার কিতা আছে? বুলে, কুন্তাও নাই, বাজারর দোকানও তাইর নামে। এলা ফাতিমা মঞ্জিল, হালিমা মঞ্জিল, কুলসুমা মঞ্জিল, ইব্রাহিম মঞ্জিল আছে নি? বুলে, জি না। তান খালি হায় আফসোস, দাড়ি নাই, খালি মুছ। এ বাবা ভাই বল, কত সম্মান আপনারা। সুবহানাল্লাহ। এক ফুড়ি মরিয়ম, মার এক ফুড়ি, বাপর এক ফুড়ি, মার ফুড়ি, বাপে তো দেখছইন না। মরিয়মর মার নাম হান্না। মরিয়ম তার মার পেটো থাকতে তার বাবার নাম আছিল ইমরান। বাবা মারা গেছইন, বাইতুল মুকাদ্দাসর ইমাম সাব আছলা। ফুড়ি পেটো থইয়া বাবা মারা গেছইন। আমরার দরগার ইমাম সাবর মাত্র এক ফুড়ি, ফুড়ির নাম মরিয়ম। বাইতুল মুকাদ্দাসর ইমাম সাবর মাত্র এক ফুড়ি। দেখছইন না বাবায়? আর মরিয়মর মার নাম হান্না, বাবা মারা গেছইন, হান্নায় পেটো মরিয়মরে লইয়া, রাব্বি ইয ক্বালাত ইমরাআতু ইমরান, ইমরানর নাম আইছে বিবির উছিলায়, বিবির উছিলায় ইমরানর নাম কোরআন শরীফো আইছে, বউত বেটাইন বিদেশ যাইরা বেটির উছিলায়, কার উছিলায় যাইরা? কার উছিলায় যাইরা? বেটির উছিলায় যাইরা। ফুয়া, বউত মানুষ বিদেশ যাইরা ফুড়ির উছিলায়, ফুড়ির উছিলায় যাইরা। ফুয়া বুলে বাড়ির দাওয়াত খালি খাইতে। ফুড়ি বুলে আমেরিকা। কাগজ গজ দিয়া বলতা ঠিকঠাক অই গেছে, যাইতাম গি খালি ভাইরাস পরীক্ষা করিয়াও, টেস্ট করিয়াও। আল্লাহ দিলে যাইতাম গি, দোয়া করইন যেন। ও বলে কুসাইর বেটা, চাউলর দোকান কালীঘাট সারা জিন্দেগি। ইয়া আল্লাহ, কানাইঘাটর বেটায় ফুড়ি বিয়া করছইন, আমেরিকাত গেছইন গিয়া। এখন ফুড়িয়ে নিছইন গি বাপরে। ও কয়দিন আগে আইছইন, মানে 4 বছরে। আমারে কইলা গেলাম, গেলে কইলাম, "এতা আল্লায় এক মায়া করছে, ওলা আরামে আছি।" এক মসজিদর মুয়াজ্জিন অই গেছে গি। কইলাম, "আলহামদুলিল্লাহ।" কালীঘাটর চাউল বেপারী বেটা আমেরিকাত গিয়া মুয়াজ্জিন অই গেছে গি। হ্যাঁ, আমেরিকাত গিয়া বেটা মুয়াজ্জিন অই গেছে। গেলা কার উছিলায়, কার উছিলায়? কার উছিলায় গেছইন? ফুড়ির উছিলায়। এরা মানষে ফুড়ি দেখতো পারে না। এরা বাচ্চা কাচ্চা করতে, এটা করি না জানে। লম্বা লম্বা চুল হলে অত করতে দোয়া দেন, আমি গঞ্জি উঠি না। লম্বা ফুড়ির উছিলায়। ফুড়ির উছিলায় কপাল উঁচু অইবো রে চান্দুর। ও চান মিয়া ভাই, ও চান মিয়া ভাই, ফুড়ির উছিলায় চান্দুর লাখান তুমার চেহারায় চমকিবো। তুমার ফুড়ি আলিমা, তুমার ফুড়ি আবিদা, তুমার ফুড়ি জাহিদা, তুমার ফুড়ি সালেহা, তুমার ফুড়ি তকিয়া, তুমার ফুড়ি নাকিয়া, তুমার ফুড়ির ঘরর নাতি হাফিজে কোরআন বনি গেছে, আপনারে আল্লাহ তাআলা হাফিজর নানা বানাইলিছইন। প্রত্যেক শুক্রবারে ইমাম সাব অকলে জুমার খুতবাত কইরা, ফাতিমাতু সাইয়্যিদাতু নিসাই আহলিল জান্নাহ, ওয়াল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। হাসান আর হুসেন ফুয়ার ঘরর নাতি না ফুড়ির ঘরর নাতি? ফাতিমা রাদিয়াল্লাহু তাআলা আনহা। ফুড়িন্তরে মায়া করিও রে বাবা অকল, ফুড়িন্তরে মায়া করিও রে বাবা অকল, ফুড়িন্তরে মায়া করিও রে বাবা অকল, ঘিন্না করিও না, ঘিন্না করিও না, ঘিন্না করিও না, মন ছোট করিও না, মন ছোট করিও না, মা বইন অকল মন ছোট করিও না। বেটিন্তর দোয়া কবুল অয়, বটেশ্বরর বেটা। ফুড়িন অইছে একজন, দুইজন, তিনজন, এনা করে দিলাইতো। বেটিয়ে কইল, "কেনে দিতায়, আমি তুমার লগে কুন বেয়াদবি কইলাম?" বুলে, "তোর ঘরো খালি ফুড়িন অইন, ফুড়িন এগু অইলা না।" মাই গো মাই, অউ দু চারুন বেটা। ফুড়িন অইন, খালি ফুয়া, ফুয়া অইন। মরিয়মর মা, সুবহানাল্লাহ, হান্না। পেটো বাইচ্চা লইয়া মরিয়ম পেটো আর দোয়া করিরা, "رب إني نذرت لك ما في بطني محررا فتقبل مني إنك أنت السميع العليم।" ও আল্লাহ, আমার পেটো যে বাইচ্চা আমি নজর মানি লইলাম, ই বাইচ্চার বাবা যে মসজিদর ইমাম আছলা, অউ মসজিদর খেদমতো লাগি দিলাইমু, পড়াত দিলাইমু, তালবা বানাই লইমু আমার বাইচ্চারে। ডেলিভারির বাদে কইন, "رب فلما وضعتها قالت رب إني وضعتها أنثى والله أعلم بما وضعت وليس الذكر كالأنثى وإني سميتها مريم।" কোরআন শরীফো বউত বেটিন্তর ঘটনা আছে, নাম নাই, এক বেটির নাম ই বেটি মরিয়ম। তার নামে সূরতর নাম সূরায়ে মরিয়ম। বারবার এক রুকুত তিনবার তার নাম অইছে মরিয়মর। মরিয়মর বাবা, মরিয়মর মার নামর লগে, যে মার উল্লেখর লগে, মার বয়ানর লগে, মার নাম না, إذ قالت امرأة عمران, বাবার নাম অইছে। আর মরিয়মর নাম জয়েন্ট অইগেছে, joint account, joint অইগেছে ঈসা নবীর লগে, إذ قال عيسى ابن مريم، ذلك عيسى ابن مريم। মরিয়মর কপাল কতখান উচা, ঈসা নবীর মা বানাইলিছইন মরিয়মর মারে, ঈসা নবীর নানি বানাইলিছইন মরিয়মর বাবারে, ঈসা নবীর নানা বানাইলিছইন। মরার বাদে নবীর নানা বনিরা, মরার বাদে নবীর নানা বনিরা ইমরান। واذكر في الكتاب مريم, কিন্তু পর্দা কতখান আছিল মরিয়মর? পয়লা মাসিক বেমার বন্ধ অইছে, পয়লা মাসিক বেমার অইয়া মাসিক বেমার বন্ধ অইলে গোসল ফরজ, গোসল করতা করি গেছইন একলা, একলা গোসল করতা করি গেছইন, এর বাদেও বেড়া দিলাইছে। যে বেটির কেউ নাই, জামাইও নাই, ভাইও নাই, মাইও নাই, আইও নাই, আইও নাই, মাইও নাই, ভাইও নাই, ই বেটি কিতা বাজারো যিতো কিনি? বুলে, "আমার কেউ নাই রে, জান তো, মরিচ কিগি আনতো, চুন চাচা কিগি আনতো?" মরিয়মর কেউ নাই, মরিয়ম বেপর্দা চলছে কিনা পর্দা? إذ انتبذت من أهلها مكانا شرقيا فاتخذت من دونهم حجابا। হিজাবর মানে পর্দা। পর্দা দিলে যিন গোসল করতা, একলা গেছইন, ওই রুবেদি তান বাড়ি থাকি দূরে হরিয়া। গিয়াও একলা গিয়াও বেড়া দিলাইছইন। কিজানি হঠাৎ কোনো মানুষ, যদিও এদিকে মানুষর রোড নাই, চলাচল নাই, আখতা যাওয়া আইতে পারে, বেড়া দিলাইছইন। আখতা বেড়ার ভিতরে দেখইন এক যুবক। আল্লাহ, ওলা ফালিশ, বেখা, সেফা, গাত, গাড়া, কুন্তা নাই। তাইন যেলা যুবতী, আর হে ওলা যুবক। إذ انتبذت من أهلها مكانا شرقيا فاتخذت من دونهم حجابا فأرسلنا إليها روحنا فتمثل لها بشرا سويا. قالت إني أعوذ بالرحمن منك إن كنت تقيا. এখন পর্দার ভিতরে বেটা যুবক, ওলা তাজা তাজা, ওলা চেহারা খালি ঝলক দের। এ আল্লাহ, বয়সেও মিল আছে, আর সুন্দরেও মিল আছে, সবটাই মিল খাওয়াই। কইলা, "দুয়াই আল্লাহর, দূরে হরিয়া আইলাম, বেড়াও দিলাম, দেখনা মানুষ অইতা না, তুমি কে বা, আপনে কে বা বেড়ার ভিতরে আইলে, আল্লাহর ডর থাকাতে জলদি বেড়ার বারে যাও। إني أعوذ بالرحمن منك إن كنت تقيا।" এই যুবকে কইন, "إنما أنا رسول ربك, ডরাইও না গো, আমি জাতে ইনসান নায়, আমরার মাঝে ইতা বেটা আমি কুন্তা নাই, যে ইজ্জতর ডর ডরাইয়া, ইতা ডরাইও না, আমি জিব্রাইল ফিরিস্তা, আমি জিব্রাইল ফিরিস্তা।" ভাই অকল, বাবা অকল, বুজুর্গ অকল, আলহামদুলিল্লাহ, জোয়ান অকল, বহুত পয়সা খরচ করিয়া আপনারা এই তফসির মাহফিলর ইন্তজাম করছইন। উলামায়ে কেরামরে দাওয়াত দিছইন, এলাকার উলামায়ে কেরামও পড়াপড়ি করিয়া এখন বছরর শেষ, ইয়া আল্লাহ, বছরর শেষ, 3 মাস বাদে মাদ্রাসা ই বছর খুলছে, বছরর শেষ অতা পড়াপড়ি ত্যাগ করিয়া হাদিস শরীফ পড়নেওয়ালা, তালবা অকল, পড়ানেওয়ালা, মুহাদ্দিসিন অকল তশরিফ আনছইন, আপনারার দাওয়াতে, আপনারার অনুরোধে, আপনারার খাতিরে, আপনারার মহব্বতে। কিন্তু আমিও আইছি, আমিও আইছি আপনারার মহব্বতে, না আমার বাড়ির কাছার জলসা, আর এর বাদে সবক রইয়া গেছে, বাবা অকল বহুত রইয়া গেছে। আইছি আপনারার মহব্বতে, আপনারার খিদমতো অনুরোধ, আপনারা এ মুসলমান মা বইন অকল, আপনার আমার জীবনটা কোরআনি জীবন অইতো নি না মন গড়ার জীবন অইতো? কোরআন শরীফর জীবন অইতো নি না মন গড়ার জীবন অইতো? মাতো, মাতো, হকল মুসলমান অকলে মাতো। কোরআনি জীবন অইতো না মন গড়া জীবন অইতো? দেখি হাত তুলো চাই কতজনে। আল্লাহ, আমরা সবরে কোরআনি জীবন নসিব করি দেও। কোরআনি জীবন অইতো না মন গড়া জীবন অইতো? কোরআনি জীবন অইতো, তে কোরআন শরীফো যেগুলা জায়েজ মানতাম, যেগুলা নাজায়েজ ছাড়তাম, পারবো নি? পারবো নি? আত লামাও, বেয়াদবি মাফ করিও। চেষ্টা করিও, কইয়া যাইয়ার, চেষ্টা করিও, সেন্টারো বিয়া নিতায় না। চেষ্টা করিও, মরিচ বাতি জ্বলাইতায় না। ইগুইন অউ জ্বলে অউ নিভে, মানে, এই মাঝে অউ মিলবা, অউ আবার গুণ লাগি গেল। অউ জ্বলে অউ নিভে, মরিচ বাতি অউ জ্বলে অউ নিভে, মানে, অউ লাগি যিবা, অউ আবার মিলি যিবা, অউ লাগি যিবা, অউ মিলি যিবা, অউ জ্বলে অউ নিভে, অউ লাগি যিবা, অউ মিলি যিবা। সেন্টারো বিয়া না নেওয়ার চেষ্টা করিও, মসজিদো বিয়া লইয়া যাইও, মাদ্রাসাত বিয়া লইয়া যাইও, মুহাদ্দিসিন হজরাতে খুতবা পড়িবা, অত তালবা লইয়া দোয়া করবা, ইতা মাগিয়া ফিরিস্তা, আলিম অকল, নবীর ওয়ারিস অকল, তারা দোয়া করবা। ভিডিও করিও না বিয়াত, মুসলমান অকল, বিয়াত ভিডিও করিও না, ইতা জায়েজ না, হারাম। ও মুসলমান অকল, ও গায়ে হলুদ দিও না, হারাম, হারাম, হারাম। গায়ে হলুদ দিও না। ও মুসলমান অকল, বুয়াইন ইগিন্তরে মোটর সাইকেলো বওয়াইয়া টেলেং টেলেং করিয়া বেড়ানিত বারইও না, মেলাইও না, ই মেলানিত বারইও না, ই ভাই, মেলাইও না। যেদিন ইগুন মোটর সাইকেলো লটকাইয়া কলা বাদুরো লাগান, কলা বাদুরো লাগান, কলা বাদুরো লাগান, ইগুইন্তরে মোটর সাইকেলো লটকাইয়া টেলেং টেলেং করি বারইও না। ইতা কোরআন শরীফে মানে না। কোরআনে করিমে কইছে, যেদিন ঘরো থাকতা, وقرن في بيوتكن। لعن الله الفروش على السرج، لعن الله الفروش على السرج। ইয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লানত দিছইন, যেটা বেটিন্তে ঘোড়া চড়ইন, যেটা বেটিন্তে ঘোড়া চড়ইন। ই যুগো আছিল ঘোড়া, ই যুগো motor cycle, motor সাইকেলো আগে বেটিন বইতা অলা, দিও বা মোবাইল দিয়া, এলা ই বছর চউখে দেখি আছি, গা চাইয়া যাইমু কিলা, ভোট পাস দিয়া। ই বিয়ানীবাজার আইমু কিলা, বিয়ানীবাজার তনে গোয়াইনঘাট যাইমু কিলা, ই বছর দেখি বেটাইন তো বেড়াবো না, বেটিন মোটর সাইকেলো বই কিলা দি। ইবার অলা, আমি খালি কই, আল্লাহ, আল্লাহ, দুটা লোক রাস্তা পারে না জানি বা আল্লাহ। ہر طرف سے شور برپا، دین ہم سے جا رہا۔ বেটাইন্তেও দিন বিদায় করিয়ার, বেটিন্তেও দিন বিদায় করিয়ার, জোয়ান অকলেও দিন বিদায় করিয়ার, মুরব্বি অকলেও দিন বিদায় করিয়ার, সাধারণ জনগণে দিন বিদায় করিয়ার, মেম্বার চেয়ারম্যান অকলেও দিন বিদায় করিয়ার। এই এলাকার জোয়ান অকল ফুটবল ফুটবল করিয়া পাক জমিন রে, পাক জমিনো বেয়াদবি করিও না। দৌরা হাদিসর জমিন ইটা, টাইটেল মাদ্রাসার জমিন ইটা, ফুটবল ফুটবল, মেলা মেলা করিয়া বেয়াদব বনিও না, বেয়াদব বনিও না, জোয়ান অকল বেয়াদব বনিও না। আলিম উলামার কানেদি ফুটবলর আওয়াজ ঢুকাইও না, ইটা অইতো না, মেহনত করবায় নি। দেখি আত খান তুলো চাই। আল্লাহ আমরা সবরে হেদায়েত নসিব করো। আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, তফসির মাহফিল কবুল করো। আমরার ওয়াজ গুলা, আল্লাহ, আখিরাতর বয়ানাত সব কবুল ফরমাও। দেশ বিদেশে যত মানুষে সাহায্য সহায়তা করছইন, দোয়া চাইছইন, অনেকে দিতা পারছইন না, সকলে মাফ করি দেও। আয় আল্লাহ, বিমার অকলরে শিফা দেও। ও আল্লাহ, ভাইরাস বেমাররে দূর করি দেও। লকডাউন ছুটাইয়া স্বাধীনভাবে চলবার, রুজি করবার ব্যবস্থা করি দেও। বিদেশি অকল বড় বিপদো, ও আল্লাহ, বিদেশি অকল বড় বিপদো, ও আল্লাহ, বিদেশি অকল বড় বিপদো, লকডাউন হরাই দেও, ছুটাই দেও, আল্লাহ, ভাইরাস বেমার থাকি মুক্ত করো। ইয়া হাইয়ু ইয়া কাইয়ুম, বাংলাদেশো খয়র বরকত নাজিল করো। আয় আল্লাহ, বাংলাদেশো খয়র বরকত, বাংলাদেশো ইসলামী হুকুমত জারি করাই দেও, কাওয়ানিনে শরিয়া নাফিজ করাই দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। গুলামর লাখান বইয়া, ফকিরর লাখান আত পাতাইয়া, কাঙ্গালর লাখান সওয়াল করিয়ার, আমরার দেশো কতজন মুহাদ্দিস পয়দা করি দেও। ইয়া আল্লাহ, দাওরায়ে হাদিসর মাদ্রাসা অকল কিলা চলতো রে বা? আপনে কতজন শেখুল হাদিস পয়দা করি দেও, কতজন শেখুল হাদিস পয়দা করি দেও, কতজন হাজারো মুহাদ্দিস অকল পয়দা করি দেও। ইয়া যাল জালালি ওয়াল ইকরাম, আমরার ত্রুটির কারণে হাদিসর জগৎ বন্ধ করিও না। আল্লাহ, মাদ্রাসা মসজিদর দরজা আর বন্ধ করিও না। স্কুল কলেজর দরজা খান খুলি দেও। মুসলমানর আওলাদ মূর্খ বানাইও না মাওলা। ইতারে বড় বড় শিক্ষিত বানাইয়া দিনর মুজাহিদ বানাই দেও। صلى الله على سيدنا ومولانا محمد وآله وأصحابه وسلم، آمين برحمتك. السلام عليكم ورحمة الله.